హాయ్ గాయ్స్, వెల్కమ్ టు బిందు ఛానల్. ఈ రోజైతే ఇప్పుడు ఇంకా నవంబర్ వచ్చేసింది. నవంబర్ అంటే ఏంటి, మనకి వింటర్ సీజన్ కదా. సో ఈ వింటర్ సీజన్లో మెయిన్లీ మనకి కోల్డ్ కాఫ్ చాలా వరకు వస్తుంటాయి. సో కోల్డ్ కాఫ్ తగ్గించడానికి ఈజీ హోమ్ రెమెడీస్ ఏంటో చెప్తున్నా. మెడిసిన్స్ యూజ్ చేయకండి, మెడిసిన్స్ యూజ్ చేస్తే చాలా హార్మ్ఫుల్ అవుతుంది. సో మెడిసిన్స్ కాకుండా ఇంట్లో ఉండే హోమ్ రెమెడీస్తో తగ్గేలా నేను చెప్తాను. కోల్డ్ అండ్ కాఫ్ తగ్గాలంటే మెయిన్గా మీరు మార్నింగ్ టైంలో ఎర్లీ మార్నింగ్ లేసినప్పుడు మీరు ఫస్ట్ బ్రష్ చేసుకున్న తర్వాత ఫస్ట్ కొంచెం వేడి వాటర్ తీసుకొని అందులో కొంచెం సాల్ట్ వేసి కొంచెం నార్మల్ సాల్ట్ వేసి అది తాగి దాన్ని గార్గిల్ చేయండి. గార్గిల్ అలా రోజు చేశారనుకో దానివల్ల మన థ్రోట్ సో అలాగా ఎవ్రీడే మీరు కాఫ్ కోసం అది హోమ్ రెమెడీ లాగా చేశారనుకో, వేడి వాటర్లో కొంచెం సాల్ట్ వేసుకొని గార్గిల్ చేస్తే మీకు ఫాస్ట్గా తొందరగా రెడ్యూస్ అయిపోతుంది మీ కాఫ్ అనేది వితౌట్ ఎనీ మెడిసిన్స్. అండ్ కోల్డ్ కోసం అయితే మీరు కొంచెం వేడి వాటర్లో కొంచెం జండు బామ్ అది వేసుకొని ఆవిరి తీసుకుంటే కూడా చాలా తొందరగా తగ్గిపోతుంది కోల్డ్ కోసం. అండ్ ఇప్పుడు ఈ వింటర్ సీజన్ కాబట్టి కొంచెం వాటర్ అనేది కోల్డ్గా తాగకుండా మరీ ఎక్కువ కూల్గా తాగకుండా నార్మల్ వాటర్ తాగితే అది అందరికీ మంచిది. అండ్ ఇది అందరికీ యూజ్ అవుతుంది. అండ్ మెయిన్లీ స్కిన్ కోసం గ్లో అవ్వాలంటే మీరు కోకోనట్ ఆయిల్ యూజ్ చేయొచ్చు. కోకోనట్ ఆయిల్ మీరు హెయిర్కి పెట్టుకుంటారు కదా, ఆయిల్ హ్యాండ్స్కి యూజ్ చేసుకుంటే మీ హ్యాండ్స్ చాలా సాఫ్ట్గా అయిపోతుంది గాయస్. అందరికీ యూజ్ అవుతుంది. సో ఈ వింటర్ సీజన్ ఈ హోమ్ రెమెడీస్ ట్రై చేయండి. అండ్ మీరు ఇంకా ఏమైనా హోమ్ రెమెడీస్ ట్రై చేస్తే కమెంట్ సెక్షన్లో కమెంట్ చేయండి. నేను మీకు అందరికీ ఇంకా మనం డిస్కస్ చేసుకుందాం ఆ టాపిక్స్ గురించి. థ్యాంక్ యూ.